ఇప్పుడైంది మా ఇద్దరి మధ్యలో కమ్యూనికేషన్ లేదని చెప్పుకొని బాధపడుతుందా? లేదురా, పెళ్ళని చెప్పి చేసుకొని సావని. ఇప్పుడు దానికి పెళ్ళైతే నా ఫీలింగ్ ఏమైనా మారుతుందా? చేసుకొని కాదురా, పెళ్ళి అయిపోయింది ఆడ. ఇగో రేషుగా, పెళ్ళి అనేది అంత పవర్ఫుల్ ఆరా? అంటే ఇప్పుడు ఏం చేయలేమా? మనం ఏం చేయలేమా? సరే నువ్వేం చేద్దాం అనుకుంటున్నావురా నువ్వు? అది నా పిల్లరా, నేను ఇప్పుడు పోయి తీసుకొస్తా చూడు. రే అన్నొచ్చిండు. ఇప్పుడు నేను నీతో వచ్చేస్తే వీడు పుట్టాక నానాని ఎవరిని చూపించాలి? నన్ను చూపి.